くしゃみ，くしゃみ，打喷嚏。OK， 那有时候我们感冒的时候也会出现不同的症状。はい、咳は何ですか？咳はこれね。OK， 咳嗽。还有吗？鼻水，鼻水。鼻水，鼻は鼻子，水は水，意思是鼻水，流鼻水的意思。所以如果你在日本患感冒啊，然后去药局的话，你可以看看那个药的后面，它是对什么症状有效的？咳、鼻水、くしゃみなんでしょうね。OK， 好，我们看看例句。くしゃみをするときは口を押さえましょう。くしゃみをするときは口を押さえましょう。くしゃみをするときは口を押さえましょう。好，くしゃみをするとき，打喷嚏的时候，后面加する就变成动词哦，打喷嚏。如果单独用的话，它是名词哈，くしゃみ。くしゃみをする变成动词的时候怎么做呢？口を押さえましょう。押さえます就是押さえます，捂住。口捂住什么呢？口嘴巴，中间用 o 来连接，口を押さえます。口を押さえます，就这样子。OK， 以上是くしゃみ。